সবাইকে স্টেজ থেকে নামার জন্য অনুরোধ করছি। সর্বপ্রথম আমাদের মাননীয় প্রধান শিক্ষক, ওনাকে অনুরোধ করবো স্টেজ থেকে নামার জন্য, তারপরে আমরা সবাই নামাতে পারবো। সবাই নামেন। সবাই, সবাই নামেন। আপনাদের উদ্দেশ্যে বিনীত অনুরোধ করে বলছি, আপনারা হই হুল্লোড় করবেন না, আপনারা হই হুল্লোড় করবেন না, প্লিজ। ছাত্রছাত্রীদের উদ্দেশ্যে বলছি, তোমরা তোমাদের আসনে বসে পড়ো, তোমরা তোমাদের আসনে বসে পড়ো। ইয়াতে এই যে নাটক আপনারা শুনতে পারবেন না, আপনারা বসে পড়ুন। আপনারা আব্দুল ওয়াহাব উচ্চ বিদ্যালয়ের আজকে নবনির্বাচিত, নবনির্মিত তিনতলা ভবন উদ্বোধন হয়েছে, এটা আপনারা খুশি নায়নি? আজকের এই উদ্বোধনী সভার সম্মানিত সভাপতি যিনি আসলে আলোচনা সভার, বিশেষ করে প্রধান অতিথি, বিশেষ অতিথিবৃন্দ, উপস্থিত আমার পিতৃতুল্য মুরব্বিয়ান, যুবক ভাই ও বোনেরা, ছাত্র ভাই ও বোনেরা, আসসালামু আলাইকুম। আবার সালাম নেবেন। আসসালামু আলাইকুম। এখন আমার পরিচয় নৌকা। আমি মোহাম্মদ হকু মিয়া উরফে কটাই, গাঁওর মাঝে কটাই যাইছে, রক্ত কটাই হলো তখন। এর লাগি আমার কিচ্ছু যায় আসে না। বুঝতে যাতে আগে খাও খাও দুই একটা বেড়া যদি লাগাইতাম পারি, তো রাতকে সারিয়ে গেলাম আর গরম গরম চা খাইলাম। বুঝছেন নি? আমি যে এলাকাত আজকে আইলাম, এই এলাকাত অইলো গিয়া সিলেট যে তিনজন মানুষে আমরা একুশে কথা বলছি, আর তিনজন কিন্তু দিলেন। আমি এই কমিটির গেছে নিষেধ দিলাম, ওটা ইয়ে যায় না রে ভাই, চাকরি না রে ভাই। না, তুমি কেন এই শুনুনটা? এই আজকে যে আব্দুল ওয়াহাব উচ্চ বিদ্যালয়ের ম্যানেজিং কমিটি যারা আমারে দাওয়াত করছে, আমার স্যার অকল আর আমার পিচ্ছি পিচ্ছি ছাত্র ছাত্রী অকল মিলিয়া আমার ইয়াওয়ারের মাধ্যমে এবং আমার নাতি, আপনার ইয়াওয়ার মিয়া ওই নাতিটি লুলিয়ার মাধ্যমে, এর মধ্যে আমার আলীগড় নামে আপনারা আমি যোগ দেবো। তারার কথা বলবো, যে সময় দিনেই শুনছি। যখন যখন হুঁশি ফিরাই, দৌলতপুর যাইতাম, আমি বিয়ার থাকি এখানে সোজা। আমার বউয়ে কইলা, কিতাইয়ে কই যাইতা? বুলে, স্কুলর মাঠো দয়াল গুপ্ত এমপি আইবা। তাই মাসে আমার ব্যবসা না হবে বলে, সাইবা, সুতরাং কোনো বেগ নেই, তার মনে কথা কোনটা বাঁচবা বললো। বেগ ধরাইয়া দিলে এই ব্যাপারে। আমি বলছি, না, এগুলো বাঁচা না, আজকে এমন একটা জিনিস, এই এলাকার মানুষের উপহার দিয়ে দেয় এটা। আমরা আব্দুল ওয়াহাব উচ্চ বিদ্যালয় তিনতলা একটা ভবন, এটা আস্তা জীবন থাকবো, হয়তো আপনি আমি থাকতাম না। আচ্ছা, নাই নি? খানা তোমার বেটা তুমি রাখি দেবে, রেডি করবার লোকে দিও না। মনে করছো চিন্তা করে একবার লোকে দিলে এটা আমরা একটু লালন আছে, বুঝলেন? তো আইলা বলে যে সুন্দর ভবন আপনারা দিয়ে দিলাম, বুঝছেন নি? চিল্লাইও না, মুখ বন্ধ করো, ওই ভালো বাড়ি তোমার সব কাজ করবো। জানবে, হবে না, জানবে। ছোট বাচ্চাইন্তরে কই। আমি লেখাপড়া করতাম পারছি না, আগর জমানাত যে কোনো স্কুল আছে, খাইছলত আছিল খারাপ, খালি বাধা মারতাম। ওনে বন্দর গিয়া খাইয়া কইলাম, বেটা, আম্বরখানা তুলবায়, আমারে দেখাইয়া দেয় জেল রেখে দিই। জেল গিয়া কইলাম, ভাই সাহেব, আম্বরখানা কোন সাইডে হইল? লিবা আইলে দিবা। তুমি তো হওয়া দিতে, আমি হওয়া দিতে আমি আইছি। কারণ কিতা জানো নি? লেখাপড়া জানি না, যেমন না। লেখাপড়ার বড় দাম। আর এখন যেমন, এখন যে শরম করে, শিক্ষিত বন্ধু বান্ধব দেখি আমি হরিয়া গিয়া খাই, খান দেখাই আমার ইচ্ছে। কারণ তারার লগে তকির করিয়া পারতাম না। কখনই কোনো পারতাম না। এর লাগি ওই লোকে আপনারা যারা লেখাপড়া করে, আপনারা বড় ভাগ্যবান মানুষ। আমি লেখাপড়া করতাম পারছি না, আপনারা লেখাপড়া করবা। আর আপনারার যে এলাকাটা পড়ছে, বিশেষ করে সুনামগঞ্জ এলাকাটা, জেলাটা, এই জেলার মাঝে অনেক মুনি ঋষি অকল আইছইন, অনেক এমপি মন্ত্রী অকল আইছইন, যারা বাংলাদেশরে নেতৃত্ব দিয়া গেছইন। এই এলাকার মানুষ আপনারা। এরপরে আমার বেটাইন যারা আছে ওরা, তোমার আমরা কইলাম না, যেগুলো আমরা দেখি ওগুলা কইয়া দিয়ে দাও। আমরা একটা প্রথা বার হইছে, কিতা জানেন? বেশিরভাগ ইটার মধ্যে আমরা 16 বছর থাকি 22 বছরের ভিতরে এটা দেখা যায়, প্রায় সময়, নাই নি স্যার? ভাই গো ভাই, কেমন হয়েছে? এটা হইল কি, আমারও বড় ভাই হইল না কেনে? তখন না ঘুরি ঘুরি যায়। আপনারা বুঝেন মুরব্বী সাহেব। আপনারা যারা ছাত্র আছেন, আপনারা এমন এক দায়িত্ব, আপনি আপনার নিজের জীবনটা গড়উক্কা। আপনার জীবনটা যে সময় গড়বা, আপনার এগুলো, আপনার চলাফেরা, আচার আচরণ, হকলটা আপনারে বড় ভাই করবো। ভাই বলি বড় ভাই হিসেবে। কথা কইন নি? ছাত্র যারা আছো, কিতা? হ্যাঁ। আপনারা যে স্যার অকল পাইছইন, অভিভাবক অকল পাইছইন, এর মানে এই স্কুলো এই যে মুরব্বিয়ান সামনে যারা বওয়াত আছইন, তারার একটা আশা কিতা জানেন নি? এখানো যদিও সরকারের পয়সা গেছে, মুরব্বি অকলর কিন্তু শ্রম লাগছে, লাগছে কি না? আমার এই লাঠিটা ধরে আপনারা বেয়াদবি নিবা না, আমার হাত তো একটু না, তো লাগছে তো না, শ্রম লাগছে। এটা হইল কি, এই মুরব্বি অকলর বুক ভরা আশা, এই কলেজে যারা আপনারা আইছইন, উচ্চ বিদ্যালয়ে যারা আইছইন, আপনারা বড় বড় এ ক্লাস আনতা ভাই, আছে না নি? মাঝে ভাই, আরো বলে, বাবা রে বাবা, পারে না, এ হইলে ভালো হয়। কিতা হইলে ভালো না, বাবা, তোমার মোবাইল নাম্বার, কারো জমা দেও। তো ঘটনা হইছে কি, না, বাবা, ভাই, মনে হয় মাথা হয়ে লাগবে গিয়ে। এ, তোরা হইলাম তো। এ, আমার, ই তারা আমার নাম লেখাইতে হবে, বাবা। ওখানে সামনে পুরানা কুন্ডা, জানা করে নি। হ্যাঁ। তুমি যতজন জায়গায় সব আমার মানুষ। যাই হোক, আসলে আজকে আমার আরবিয়া এবং জিল্লুর রহমান, এরা খালি আপনারার লগে একটা বার দেখা করে, আমি বলছিলাম আলোচনা সভা তাই, বলে না, তারা আলাদাভাবে আপনারা বুঝে দেখবা। যে কারণে আপনারার লগে শুধু দেখা করা লাগে, আর একটা কারণে বেশি আক্ষেপ করে আইছি। এই যে ভবনটা উদ্বোধন হয়েছে, আমি আপনারার লগে শরীক হইলাম। এই শরীক হইলাম যে অন্ততপক্ষে আমরা, আমি সিলেট দক্ষিণ সুরমার মানুষ, আজকে সাক্ষী থাকলাম যে এই প্রজন্মর মানুষের তোমার একটা স্কুল করতে যে কমিটি কষ্ট করছে, এলাকার ময় মুরব্বী কষ্ট করছে, তারার গেছে এলাকার বাচ্চা এবং আমরা যারা আছি সমাজ সামাজিকতা করি, আপনারার কাছে চিরকৃতজ্ঞ, চিরঋণী। এবং আপনারা যারা কষ্ট করছে, যে কষ্টর ফল আপনি আমি আজকে থাকতাম না, আপনি আমি থাকতাম না, কিন্তু এই যে একটা স্থাপনা চলে গেল, একটা বিদ্যালয় চলে গেল, এই বিদ্যালয় অনেক বছর থাকবো। আপনারা যারা লেখাপড়া করছেন, আপনারা দেখেন যে স্কুলটা আপনারা লেখাপড়া করছেন, আজকে এই মুরব্বী যারা স্কুল স্থাপন করছে, এই মুরব্বী এখন কিন্তু নাই, আছে নি? নাই। কিন্তু এর ফল আমরা পাইলাম, কিতাও মঞ্জুর নেই। আপনারার লাগি দোয়া করমু। আর আমার তো নাকে মনে হয় টুকটাক যে হই নাই। এই স্কুল কমিটির প্রতি কৃতজ্ঞতা প্রকাশ করিয়া, আমার এলাকার, এই এলাকার মুরব্বিয়ানদের প্রতি কৃতজ্ঞতা প্রকাশ করিয়া আজকের লাগি আমি আমার বক্তব্য ওখানে শেষ করলাম। আর কোনো জায়গা দেখা অইবো আপনারার লগে বা ওখানে আইতাম পারি, আমার লাগি দোয়া করবা, আমি যেনো থাকি আপনারার লাগি দোয়া করবো। এর আর 2 নম্বর অইলো গিয়া, এই মানুষের সহধর্মিণী কেন আমি পরিচয় করিয়া দেওয়া কথা। আমি আপনারার মেহমান মানুষ, আমার জয়া সেনগুপ্তা, আমি দোয়া করি আল্লাহ যেন তারে দীর্ঘায়ু কামনা করেন এবং আগামীতে এই সংসদ আরবার আপনারা পাইতা, আপনারা যে কামগুলা বাকি আছে, এই কামগুলা যেন দুনিয়ার থাকতে করিয়া দিয়া যাইতা পারেন। আমরা যারা আছি, আমরা তারার লাগি দোয়া করতাম। গান খান নাই রে বাপু। নারী করিতে পারি নাই আমার পিতা মাতার খেদমত, করিও নবীর উম্মত, করিও নবীর উম্মত। গর্ভে থইয়া পিতা মরেছেন, মাতা মরেছেন শিশুকালে, আমি এতিম নিখিলে। ও আমার পিতাকে, আমার মাতাকে, আমার পিতাকে, আমার মাতাকে আমি করিতে পারিনি খেদমত, করিও নবীর উম্মত, করিও নবীর উম্মত। বাবাকে তোমার বাবা জানিও, মদিনা জানিও মাকে, যদি গো বাঁচিয়া থাকে। বাবাকে তোমার বাবা জানিও, মদিনা জানিও মাকে, যদি গো বাঁচিয়া থাকে। সেবিও পিতাকে, সেবিও মাতাকে, সেবিও পিতাকে, সেবিও মাতাকে, তারা কাবার চাইতে বড় সম্পদ। করিও নবীর উম্মত। বাবার মুখেতে, মায়ের মুখেতে তুলিয়া দেবে খানা, সেই খানা খায় রাব্বানা। বাবার মুখেতে, মায়ের মুখেতে তুলিয়া দেবে খানা,